హాయ్ హలో వెల్కమ్ బ్యాక్ టు మై ఛానల్. వన్ మోర్ మినీ బ్లాగ్ అనమాట. అండ్ మేము హాలిడేస్కి ఊరికొచ్చాము. సో మేము ఖచ్చితంగా ఊరికొచ్చాము అంటే కన్ఫామ్గా పొలంకి అయితే వెళ్తాము. అండ్ ఇది మా ఇంటి దగ్గర నుంచి చాలా దగ్గరే అనమాట. అండ్ నరసింహకొండ ఐడియా ఉంది కదా అందరికీ, దాని పక్కనే అనమాట మా పొలం అయితే. సో మేమందరం కలిస్తే మాత్రం ఖచ్చితంగా వెళ్తాము. అండ్ యాస్టీస్ పొలంకి వెళ్ళాక ఏం చేస్తాము, ఖచ్చితంగా ఫొటోస్ రీల్స్ ఇవన్నీ అయితే నేను ఖచ్చితంగా చేస్తాను. ఎందుకంటే నాకు ఇట్లా ఈ విలేజ్ లొకేషన్ అంటే చాలా ఇష్టము. సో అందుకని ఎప్పుడు వెళ్ళినా కూడా ఫొటోస్ రీల్స్ ఇలా అయితే ఖచ్చితంగా తీసుకుంటాను. అండ్ ఇక్కడ మా పొలంలో రీసెంట్గా వరి కోసేసారనమాట. సో అందుకని ఇలా ప్లెయిన్గా ఉంది, లేకపోతే చాలా గ్రీన్గా న్యాచురల్గా చాలా బాగుంటుంది అనమాట. అండ్ ఇక్కడ ఫైనల్గా పిల్లలు బ్యాచ్ అంతా అయితే ఏర్పడ్డారు. అండ్ ఒక చిన్న వాటర్ ఉండే దగ్గరికి అయితే వెళ్ళాము. సో వాళ్ళు అక్కడ మునగాలి అని చెప్పి రాలేయడము అండ్ ఒక కర్ర స్టిక్స్ లాంటివి పెట్టి ఎంత లోతుంది అనేది అయితే వాళ్ళు చెక్ చేసుకుంటున్నారు. మేమైతే దిగొద్దు, లోతుంటుంది అని అయితే చెప్పాము. ఫైనల్గా అయితే వాళ్ళు చెక్ చేసుకున్నారు స్విమ్ చేయడానికి. అది చెక్ చేసిన తర్వాత లోతేం లేదు అని చెప్పి అయితే ఫైనల్గా వాళ్ళైతే దిగేశారు. హాలిడేస్కి ఇలా ఎక్కడెక్కడో వాళ్ళందరూ వచ్చి ఒక్క దగ్గర మీట్ అయ్యామంటే ఆ ఎంజాయ్మెంటే వేరనమాట. అండ్ అందరూ కూడా ఇలా ఎందుకు వచ్చామంటే మా అన్న మ్యారేజ్ దగ్గరలో ఉంది కాబట్టి అందరూ మీట్ అయ్యాము. పిల్లలు మాత్రం వాటర్ని చూస్తే అస్సలు యాక్సెప్ట్ చేయరు కదా, వద్దని చెప్పినా కూడా ఖచ్చితంగా వాళ్ళు దిగాలి మునగాలి అనే చెప్తారు. ఇక్కడ చూడండి ఎంత బాగా ఎంజాయ్ చేస్తున్నారో అసలు. ఎంతసేపు నైట్ అయిపోద్ది రండి అని చెప్పినా కూడా అసలు రాలేదు. అండ్ గాలి చాలా హెవీగా వస్తుంది, అసలు మమ్మల్ని కూడా తోసేసేలాగా వస్తుంది అనమాట. చాలా బాగుంది. ఇట్లా చుట్టూ పొలాలుండి మధ్యలో ఇల్లుంటే చాలా బాగుంటుంది కదా, అది నా డ్రీమ్ అనమాట. అండ్ ఇవాళ అయితే ఇలా కంప్లీట్ చేసాము, ఫుల్ ఎంజాయ్ చేస్తూ. అండ్ మరిన్ని వీడియోస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోవద్దు. బాయ్ బాయ్, థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో.